আরেকজনে আইয়েরে হদ্দে, হুজুর এক্কা ওয়াজ গরো, ফোয়াছায় মা বাফর হতা মানে ফান। হদ্দে কেন অইয়ে দে? হদ্দে আঁর ফোয়ায় আঁরে লাথি মারি কেইলর আলা ভাঁঙি দিয়ে দে। হুজুরে হদ্দে, দুই রাহাত নোয়াজ ফর, জরাই ন দে ইয়ানল্লাই। তোরে জরাই দঅন আছিল? ও কেন অইয়ে দে এনগরি গরম কে মাতস মলই? হদ্দে নয়, তোর বিয়ার সতি আঁই এডিয়ার ইমাম, আঁই জানি। বিয়ার আগরদিন রাতিয়া হাজার হাজার শত শত অসুস্থ মানুষ অলর বদদোয়া লইয়স। শত শত হেফজহানার কোরআন ফরইয়া তালেবে এলম অলর বদদোয়া অদ্দো চোগর ফানি লইয়স। এমন ভাবে সাউন্ড বক্সর আওয়াজ দিয়স যে মসজিদর ইমাম সাফর কেরাত ভুল অই যারগই, হেফজহানার ফোয়া অলে কোরআনর তেলাওয়াত গরিত ন ফারে। অনেক অসুস্থ ব্যক্তি অলর, সমস্ত অসুস্থ ব্যক্তি অল যারা আছিল, বেগ্গুনর দিলর মইধ্যে হষ্ট ফাইয়ে। সমাজত বউত আল্লার বন্দা এমন আছে দে, বেগ্গুনরে আঁর মতো কিয়াস গইল্লে অইবো না। বউত আল্লার বন্দা আছে দে, শেষ রাতিয়া উডিয়েরে আল্লার দরবারর মইধ্যে কিছু মোনাজাত গরে, দোয়া দিয়া গরে, এবাদত গরে। তোর গানর আওয়াজল্লাই এদুগ্গুন মানুষরে বদদোয়া লই বিয়া গরি গিয়স যে, এই বিয়ার মাধ্যমে সন্তান অইবো দে, উনে তোরে সালাম গইত্তো হদ্দে নে, লাথি মাইরগে দে হম অইয়ে, তোরে জরাই দঅন ন আছিল না?